และความผาสุกทางใจ จงได้บังเกิดมีกับท่านสาธุชนคนดี ผู้เจริญในศีล ผู้เจริญในธรรมทุกท่าน พร้อมกันนี้ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระแก้วเจ้าตังสาม บุญศีล บุญตาน ตี้ท่านสาธุชนตังหลายได้กระตำบำเพ็งมาในอดีต และก๋ำลังจะทำในเวลานี้ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความรู้ ตลอดเถิงเสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช อันฮักษาบริเวณขงเขตล้านนาไทย เป๋นต้น สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระธาตุเจ้าดอยสุเตพ และครูบาเจ้าศรีวิชัยนักบุญแห่งล้านนาไทย ขออาราธนาและเจิญจวน มาปกปักฮักษา ป้อแม่ปี้น้อง ลูกหลานเหลน วงศาคณาญาติ ต้านผู้ฮับฟังรายก๋านทุกท่าน ขอหื้อมีความสุขก๋ายสุขใจ๋ เหมือนกั๋นทุกคนทุกท่าน นานแสนนานแด่เทอญ ก่อนตี้จะได้ดำเนินรายก๋านต่อไปนี้ ขอเจิญจวนมวลท่านสาธุชนตังหลาย ได้ไหว้พระ เพื่อหื้อเกิดความเป๋นสิริมงคลกับตั๋ว กับครอบครัว กับธุระก๋านงาน ธุรกิจหน้าตี้ก๋านงาน ต่อไป ประนมมือขึ้นเน่อ ว่าพร้อมกั๋น อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาคณะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ต ตติยัมปิ สังฆัง สรณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถาเทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีการะณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตะมัง มาแล้วเน่อ ป้อออกแม่ออก ปี้ป้าน้าอาศรัทธานาบุญตังหลาย เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเถิงบ้าน มาเถิงในเฮือน มาเถิงบนเฮือน มาเถิงตี้นอน มาเถิงกู้ตี้กู้ตี้ ตี้ปี้น้องตังหลายเปิดวิทยุฮับฟัง มาเปื้อหื้อปี้น้องตังหลาย มีความเข้าใจ๋ในพระธรรมกำสั่งสอนในตางพระพุทธศาสนา ได้พยายามเอาธรรมะมาหื้อต้านตังหลายได้ฟัง เปื้อจะชำระจิตชำระใจ๋ หื้อสะอาด หื้อบริสุทธิ์ หื้อผ่องใส ของอันใดตี้มันสะอาด มันบ่เป๋นพิษ บ่เป๋นภัย อาหารตี้สะอาด บ่เป๋นพิษเป๋นภัยกับกระเพาะลำไส้ นอกไปจากนั้นยังมีก๋านบำรุงร่างก๋ายหื้ออ้วนท้วนสมบูรณ์ ปราศจากโรคภัยได้ เสื้อผ้าตี้สะอาด ซักสีดีดักแล้ว เอามาสวม เอามาใส่ ก็จื้นอกจื้นใจ๋ ไปตางใดบ่เหม็นบ่สาบ ถ้วยจ๊อนตี้สะอาด ล้างแล้ว เจ็ดแล้ว เอาตากไว้แล้ว เอามาใส่ข้าวใส่แก๋ง กิ๋นเข้าไปก็บ่ต้องระวังระแวง ธรรมะนี้เป๋นได้กู้อย่าง เป๋นน้ำตี้ล้างสิ่งสกปรก เป๋นน้ำตี้ดื่มเข้าไปแล้วแก้ความหิว แก้ความกระหาย เป๋นน้ำหดต้นไม้ก็สดจื้นขึ้นมา เอาอาบก็ได้ เอาล้างถ้วยล้างจ๊อนก็ได้ ทำหื้อร่างก๋ายสะอาด ทำหื้อถ้วยจ๊อนสะอาด จิตใจ๋ตี้สกปรก จะต้องล้างด้วยธรรมะ ถ้าหาธรรมะมาล้างบ่ได้ ก็จิตใจ๋จะสกปรกยิ่งๆ ขึ้นไป แค่ริเริ่มก็เดือดร้อนแล้ว กึ๊ดใจ๋บ่ดายก็เดือดร้อนแล้ว คุณงามความดีตี้ทำมาในอดีต ถ้าปราศจากธรรมะภายหลัง คุณงามความดีนั้นก็จะอันตรธานไป เพราะฉะนั้นธรรมะจึงเป๋นสิ่งตี้สำคัญสำหรับในจีวิตของเฮา ตุ๊ลุงจึงได้นำเอาธรรมะมาเสนอ หื้อต้านผู้ฟังตังหลายกู้เจ๊ากู้เจ๊า และบ่เป๋นพิษบ่เป๋นภัยกับใผ แหล่งฟัง แหล่งมีความเข้าใจ๋ แหล่งมีความฮู้ มันจะเป๋นพิษเป๋นภัยสำหรับคนตี้บ่ต้องก๋านธรรมะ ชอบเบียดเบียนคนอื่น จะว่าบ่ต้องก๋านก็บ่ได้ เวลาคนอื่นเบียดเบียนตั๋วเองบ้าง ตั๋วเองก็เดือดร้อนเหมือนกั๋น ชอบอิจฉาริษยาใส่ร้ายป้ายสีคนอื่น เวลาตั๋วถูกอิจฉาริษยา ถูกใส่ร้ายป้ายสี ตั๋วก็เดือดร้อน มันจะบ่มีใผตี้บ่ต้องก๋านความเป๋นธรรม แม้แต่นักโทษ มีโทษเปิ้นจะเอาไปลงโทษ ยังมีก๋านอุทธรณ์ มีก๋านถวายฎีกา เปื้อความเป๋นธรรมนั่นเอง เพราะฉะนั้น ขอปี้น้องข้องหิงตังหลาย อย่าไปฟั่งเบื่อฟั่งหน่าย ฟั่งก้ายจากก๋านปฏิบัติธรรมฟังธรรม ความจริงก๋านปฏิบัติธรรมนั้น บ่จ๋ำเป๋นตี้จะต้องไปนั่งป้ำเป็งภาวนา 3 วัน 7 วัน เดือน 2 เดือน อยู่ตี้ไหนก็ทำได้ ขอหื้อเฮามีสุจริต ก๋ายสุจริต กำปากสุจริต จิตใจ๋สุจริต